에어컨 하니까 냉동고 조절이라는 게 들어가겠죠. 그래서 제가 2월 초에 여기 대표님이 이제 옆에 다른 사무실 계셨을 때 강사님들 관심 있으신 분들을 지금처럼 교육을 해서 15번을 강사를 등록시켜드렸어요. 그러니까 뭐 기존에 지금 현재 다 사업자를 가지고 계실 건데 사업자를 가지고 계시거나 아니면은 다른 데서 뭐 해서 하시는 분들은 다른 사업체에서 직원으로 계신 분들도 경영증명서를 띄워서 제출하면 그 경력 기간만큼 선정돼서 지금 보면 여기 옆에 점수들이 있거든요. 이게 다 경력, 학력, 그다음에 자격증 이런 부분들을 합산해서